సంవత్సరాల తరబడి ఎన్ని మందులు వాడినా మీ మోకాల నొప్పులు తగ్గట్లేదా? ప్రాణ పెయిన్ క్లినిక్ లో అత్యాధునిక చికిత్స. విజయవాడను భారీ వర్షం ముంచెత్తింది. నిన్నటి రాత్రి నుంచి కుండపోతగా వర్షం కురుస్తోంది. భారీ వర్షాలతో లోతట్టు ప్రాంతాలు నీట మునిగాయి. రహదారులు చెరువులను తలపిస్తున్నాయి. బస్టాండ్ సమీపంలో బ్రిడ్జి వద్ద రోడ్లు జలమయమయ్యాయి. పలు బస్సులు, లారీలు, కార్లు గోతుల్లో దిగబడి ఇరుక్కుపోయిన పరిస్థితి ఏర్పడింది. దీంతో జనజీవనం స్తంభించిపోయింది. మొగల్రాజుపురంలో కొండచర్యలు విరిగిపడి 4 ఇళ్లు ధ్వంసమయ్యాయి. ఈ ఘటనలో ఓ బాలిక మృతి చెందగా మరో 4గురికి తీవ్ర గాయాలయ్యాయి. వారిని ఆసుపత్రికి తరలించి చికిత్స అందిస్తున్నారు. ప్రొక్లైన్ సాయంతో కొండరాళ్లను పోలీసులు తొలగిస్తున్నారు. మొదట ప్రాణహాని జరగలేదని భావించిన బాలిక మృతి చెందింది అనే వార్త అందరినీ తీవ్ర విషాదంలో కూరుకుపోయేలా చేసింది. సహాయక చర్యలను దగ్గరుండి ఎమ్మెల్యే గద్దె రామ్మోహన్, సిపి రాజశేఖర్ బాబు పర్యవేక్షిస్తున్నారు. మృతి చెందిన బాలిక కుటుంబాన్ని ఆదుకుంటామని ప్రభుత్వం హామీనిచ్చింది. అలాగే 1 టౌన్ పితాని అప్పలస్వామి స్ట్రీట్ వద్ద సపోర్ట్ గోడ మెట్లు కూలడంతో 2 ఇళ్లు ధ్వంసమయ్యాయి. ఇంట్లో ఉన్నవారు బయటకి రావడంతో ప్రమాదం తప్పింది. డ్రైనేజ్ నీరు ఇంట్లోకి రావడంతో రాత్రి నుంచి చిన్నపిల్లలు, మహిళలతో జాగారాలు చేయాల్సిన పరిస్థితి ఏర్పడింది. ఆ మార్గంలో రాకపోకలు పూర్తిగా స్తంభించాయి.